ফত্যিদিন বিচার আচার গরের, দেশর মাঝে নাম অই গেইয়ে, ঘুষ-টুষ ছাড়া ন্যায় বিচার গরে দুয়ো বিচারক হারুত মারুত। এডে বিশ্ব সুন্দরী মাইফুয়া উগ্গা, নাম অইলদে জোহরা। কি নাম? জোহরা, বিশ্ব সুন্দরী মাইফুয়া। ইবার জামাই গাঁজাটি, মদদি, শরাবি, টিঁয়া ফইসা ন হামায়, ডাহাতি গরে, বউরে মারে। এই জোহরা জামাইর বিরুদ্ধে নালিশ লই আইস্যে হারুত মারুতর আদালতত। আইয়েরে হঅদে, আঁর জামাই গাঁজা হায়, ডাহাতি গরে, আঁরে জুলুম গরে, আঁর হরচ ন দে, আঁই কেন গইজ্জুম হঅ। এই নালিশ যেত্তে জোহরায় দিয়্যে, বিচারপতি দুনুয়া। চোগর বাইল ফাতা ন লারেদ্দে। হুঁশ হারাই ফেলাইয়্যে দে। হতন বাদে হঅদে, তুঁই যেইল্লা বিচার চঅ, এইল্লা বিচার গইজ্জুম, এহন যাই, ঝামেলা বেশি, মানুষজন বেশি, নীরব টাইমর মইধ্যে আইস্যো। জোহরা হঅদে, বেগ্গিন ইয়া ফারর, আঁরগান নীরব টাইম লাগেদ্দে না, কিন্তু মহব্বত আলী না, মতলব আলী না, আল্লাহর। ঠিক কি না? ডঁর গরি মাতো না। নীরব টাইমত গেইয়্যে। হঅ, তুঁই যেন্দিল্লা হঅ, এন্দিল্লা বিচার গইজ্জুম, তবে এক্কান শর্ত আঁরার মানন ফরিবো। কি? হঅদে, আঁরা দোনোজনে তোঁয়ারে বিয়া গইত্তাম চাইদ্দে। ফেরেশতা অক্কলে এবাদত গরের, বাধা দিয়ইন্না নাই। আঁরা এবাদত গরির, দুই রাকাত নামাজ ফইত্তাম লাইলে 1000 বাধা দিয়ইন্না আছে। ঠিক না? এই বাধা মোকাবেলা গরা ন ফরে, ডাইরেক্ট এবাদত। আঁরাত্তে 1000 যুদ্ধ গরি দুই রাকাত ফরা ফরে। আঁরা দুই রাকাত ফইত্তাম লাইলে ফেশাবে হয়দে ফেশাব গরি ফেলা, ফেখানা হয়দে হাগি ফেলা, মোবাইলে হয়দে ধরি ফেলা, চা হয়দে ঠান্ডা অই যারগই খাই ফেলা, মেহমানে হয়দে আঁর তো সময় নাই, হতা হই ফেলা। ঠিক না বেঠিক? ডঁর গরি মাতো না। 10,000 যুদ্ধ গরিয়েরে দুই রাকাত ফরি দি। ঠিক না? ফেরেশতা অক্কলত্তে ফেশাব ফেখানা আছে না? মোবাইল আছে না? এর বন্ধু মেহমান আইবো না? এর বোল্লা আইবো না? এর মাইল্যে ফিরে বেরামর ওষুধ খাওয়া ফরিবো না? ফেরেশতার এবাদত বাধা বাদে অর অটোমেটিক। আঁরার গই হাজার যুদ্ধর মাধ্যমে অয়। ইতারা দুই রাকাতে দুই রাকাতর সওয়াব ফায়। আঁরা দুই রাকাতে দুই রাকাতর সওয়াব ফাই। 10,000 যুদ্ধ গরি বাধা গজ্জি দি, এই সওয়াব আলাদা। ঠিক কি না? ডঁর গরি মাতো না। ইয়া হারন নেই দে। হারন খাই ফেলাইয়্যে ফল্লার। পাঁচ হারনে বড় আদম, এই তুল্য। আদম ভালা, ফেরেশতাত্তুন ভালা। আদম যদি নেককার উগ্গা দেখাইত ফারো, ইবা এক ফাল্লাত রাখো। হাজার ফেরেশতাত্তুন ভালা, মানুষ ভালা, সেরা ভালা, মানুষ যারগোয়া, সেরা যারগোয়া, ঠিক কি না? ডঁর গরি মাতো না। যে হারনে তোরে ভালা বানাইলাম, হারন ইন রক্ষা গর, তুই ফেরেশতাত্তুন ভালা। এই ইন রক্ষা গরি ন ফারস, তুই সমস্ত বেগ্গিনত্তুন নিরুষ। কিয়া? ফোলাও ভাত গরম থাইলে অক্কল ভাতত্তুন ভালা, ফোলাও ভাত আলাই গেলে ফোঁচা ফানি ভাতত্তুন খারাপ, ফোঁচা ফানি ভাত ধুইলে খাআ যায়, আলাইয়া ফোলাও ভাত ধুইলেও খাআ ন যায়। ঠিক কি না? ডঁর গরি মাতো না। ফোলাও ভাত সেরা ভালা হঁত্তে? হঁত্তে? গরম থাইলে। সেরা খারাপ আলাই গেলে। ঠিক কি না? ডঁর গরি মাতো। মানুষ ভালা, সেরা ভালা। এই ভালা গইজ্জে they in রক্ষা গরিত ফাইল্যে। মানুষ যারগোয়া, সেরা যারগোয়া। ভালা গইজ্জে they in রক্ষা গরিত ন ফাইল্যে। ঠিক কি না? ডঁর গরি মাতো না। আচ্ছা, আল্লাহ পাকে ফরমার, হতা তো বেশি লাম্বা। আল্লায় ফেরেশতা অলরে ডাইয়েরে হঅদ্দে, وإذ قال ربك للملائكة إني جاعل في الأرض خليفة। ফেরেশতা অলরে ডাইয়েরে আল্লায় হঅদ্দে, আঁই মনুষ্য জাতি উগ্গা বানাইয়্যুম, ইতারার নাম অইবো দে খলিফা। নাম কি? আবার হঅ। খলিফা মানে হুত্তা ছিলাইবো দে ন, খেলাফতওয়ালা। হুকুম যাইবো আঁর, তারা মানিলে এবাদত অইবো, মানাইবার লাই চেষ্টা গইল্যে খেলাফত রাজনীতি হবে। হতা হঅদে, ইসলামর রাজনীতি আছে না? আছে। ইসলামর রাজনীতি আছে, ইবা আঁরার দেশত নাই। আঁরার দেশত আছে, ইবা ইসলামর নাই। ইসলামর রাজনীতি ন থাইলে নবী তো রাষ্ট্রপতি, আবু বকর, উমর, উসমান, আলী, এই রাষ্ট্রপতি। তুঁই ন মানিলে ইমানদার কেন অইবা? ঠিক কি না? ডঁর গরি মাতো না। এন্ডিল্লা রাষ্ট্রপতি আঁরার মাইদ্দে ফা ন যার। ইয়ান হইত ফারিবা দে, নাই দিন। আল্লায় ফেরেশতা অলরে ডাইয়েরে হদ্দে, আঁই উগ্গা নতুন জাতি তৈয়ার গইজ্জুম, তারা খলিফা অইবো, নিজে আমল গইল্লে এবাদত অইবো, আমল গরাইবার চেষ্টা গইল্লে খেলাফত অইবো, রাজনীতি অইবো। ইয়ান আল্লাহ খবর হদ্দে ফেরেশতারে, ফরামর্শ লদ্দে ন। ফরামর্শ লইলে তো ভবিষ্যৎ জানা ন তাইলে, ভবিষ্যৎ জানা আল্লাহত্তে আছে না নাই? তিন খবর হইয়ে দে, খবর হদ্দে ন, ফরীক্ষা গরেদ্দে। ইন আমলত বড়, ফেরেশতা অলত্তে আমল বেশি, আঁরাত্তে আমল হম। তো আঁরার দাম বাড়ের কা? আঁরার আমল অইবো এলম দি, ইতারার আমল অইবো অটোমেটিক, আঁরার দাম বাড়ের। ইয়ান ফেরেশতাত্তে খারাপ লাগের, আল্লায় ফরীক্ষাত ফেলাদ্দে। হদ্দে আঁই উগ্গা নতুন জাতি বানাইয়্যুম, মনুষ্য জাতি। ফরামর্শ চাদ্দে ন। তারা যদি হইতো, "অ খোদা, তোত্তে মনে চার বানাই ফেলা, আঁরার হনো আফত্তি নাই, আঁরা মানি লই।" তইলে তারা 1 নম্বরত থাই যাইতো, আমলও বেশি, 1 নম্বরত থাই যাইতো। দশায় অইয়ে ফেরেশতারে। কি হয়? قالوا أتجعل فيها من يفسد فيها ويسفك الدماء। ওগো আল্লাহ, এন উগ্গা জাতি কিল্লা বানদ্দে, যিবা ফিতনা ফসাদ গরে, ঝগড়া ফসাদ গরে, হাডাহাডি গরে, মারামারি গরে, এন্ডিল্লা ফসাদি গুষ্টি কিল্লা বানদ্দে? আল্লায় বানাইবো হইয়ে, মানি লইলে ভালা। আঁরা বলে ফিতনা ফসাদ গইজ্জুম, হজ্জিয়া ফসাদ গইজ্জুম, মারামারি গইজ্জুম, খুনাখুনি গইজ্জুম, আঁরার গিবত গরি দিয়ে। এহন উগ্গা সোয়াল, আঁরা দে ইন গইজ্জুম, আঁরা অইবার আগে তারা জানিল কেনে? তারা তো গায়েব ন জানে। দুই জোয়াব। আল্লায় আরেক দিন ডাইয়েরে হইল দে, আঁই উগ্গা মনুষ্য জাতি বানাইয়্যুম, তার মাইদ্দে বড় দল গুনাগার অইবো, লাখর মাইদ্দে একজন আল্লাহওয়ালা অইবো। ঠিক কিনা? ডঁর গরি মাতো না। ইয়ান আল্লায় একদিন হইয়্যিল, ইয়ান মনত রাইয়েরে আজিয়া শুরু গইজ্জে দে। এক। 2 নম্বর জোয়াব, মনুষ্য অইবার 2000 বছর আগে জিন অইয়ে। ক হাজার বছর আগে? জিন অল বেগ্গুন বাটফার। ইতারার বাফ অইল দে ইবলিছ। ঠিক না বেঠিক? ডঁর গরি মাতো। ইতারার তুলনা গরিয়েরে হদ্দে, অ খোদা, উগ্গা তো বানাইয়্যো সোয়া জিন, আস্তা বাটফার। তার উগ্গা কিল্লা বানদ্দে, ইনও তো বাটফার অইবো। ইতারার তুলনা গরি হর, অথবা আল্লায় আরেকদিন হইয়্যিল দে, ইয়ান মনত রাইয়েরে হর। আল্লাহ হদ্দে, তোরা তো মাসুম বলে, গুনা ন গরস, গিবত গরস দে। হদ্দে, আঁরা গিবত গরিদ্দি ন। বাস্তবতান হই দিদ্দি। ونحن نسبح بحمدك। অ খোদা, তোঁয়ার ফবিত্রতা বয়ান গরির আঁরা, জিকির গরির আঁরা, এবাদত গরির আঁরা, গুনা হইতে নাই, তো আঁরারে খলিফা বানঅ না, আঁরারে রাষ্ট্রপতি বানঅ না, গুনাগার কিল্লা বানাইতে, ইয়ান বাস্তবতা হইদ্দি, গিবত গরিদ্দি ন। আল্লাহ হদ্দে গিবত ন গরর, গিবতর ডিজাইন অই গেইয়ে তো। নিয়ত ন তাইলেও গিবতর ডিজাইন অই গেইয়ে তো। মিডে কুরর গু হাজুরর লাভ বুলি নিয়ত গরি হাই ফেলাইয়ে, গাল হালাই ন যাইবো না? নিয়তর কেতাবর হাম্মান তো হরাপ। ঠিক কিনা? ডঁর গরি মাতো না। গিবত ন গরর, গিবতর ডিজাইন অই গেইয়ে তো। আল্লায় জোয়াব দের, قال إني أعلم ما لا تعلمون। ইতারা গুনা গরিবো, তই ইতারারে খলিফা বানাইর কিয়া? তোরা গুনা ন গরর, তই খলিফা ন বানাইর কিয়া? ইয়ানর রহস্য আঁই আল্লায় জানি, তোরা ন জানস। তোরা হদ্দে ইতারা গুনা গরিবো, ইয়ান ইতারার দোষ নয় তো। মানুষরে গুনা গরিবার তৌফিক আঁই দি দি। তবে মানা গইজ্জিলাম, রক্ষা ন গরে ইয়ান গুনা। গরিবার তৌফিক তো আঁই দি। ঠিক না? মানুষরে জেনা গরিবার, চুরি গরিবার, খুন গরিবার তৌফিক তো আঁই দি। মূল শক্তি আঁই দি। তবে মানা গইজ্জিলাম, রক্ষা গরি ন ফারে ইয়ান গুনা দে, তৌফিক তো আঁই দি। আর তোরা তো গুনা ন গরর, হাবিলর ডুয়াডি দেহর, তোরারে তো গুনা গরিবার শক্তি আঁই ন দি। তোরা গুনা গরিবে হত্তুন? তো তোরা তো গুনা ন গরর, ইয়ান তোরার গুণ ন, ইতারা গরের দে ইয়ান ইতারার দোষ ন, ইতারা হতা রক্ষা ন গরে দে ইয়ান দোষ দে। ঠিক কিনা? ডঁর গরি মাতো না। ফেরেশতা অলে হদ্দে, খোদা, ইতারারে গুনা গরিবার তৌফিক দিয়ুস, মানা গরিয়েরও আর রাইত ন ফারর। আঁরারে গুনা গরিবার তৌফিক দিস না। একবার মানা গইল্লে অইবো, গুনার ঢাকো যাইতাম ন, আঁরা এন ভালা। আল্লাহ হদ্দে, আঁসা না, গুনাহ গরিবার তৌফিক দিলি, মানা গইল্লি, আর ন গরিবি ইয়ান ঠিক নে? হদে ইয়ান তুই আঁরারে তৌফিক দে গুনাহ গরিবার, একবার মানা গইল্লে অইবো, গুনার মিক্কা চাইতাম ন। ইয়া ইতারারে তৌফিক দিয়স, মানা গরি রাইত ন ফারর। এই ইয়ানত্তুন আঁরা ভালা। আল্লাহ হদে ভালা, তোরা তো এনে ফেরেস্তা, তোরা উগ্গা বিশ্ব ইজতেমা গর গই, বেগ্গুনে ভোট টোট দিয়েরে, দুয়া ফেরেস্তা, তোরা ভুতর ভালা দিয়ুম ইয়ান লই আই। আঁই গুনাহ গরিবার তৌফিক দিয়ুম, ফরিক্কা গইজ্জুম। তারা যাইয়েরে বিশাল বড় সভা গইজ্জে ফেরেস্তা অলে। বেগ্গুনে বাছিয়েরে দুয়া লইয়ে। হদে বা, আঁরারে গুনাহ গরিবার তৌফিক দিলেও আঁরা গুনাহ গইত্তাম ন, ইয়ান ওয়াদা গরি আইস্যি। এহন আঁরা তো ফেরেস্তা, ফেরেস্তা অলে ফেরেস্তা বানাইল্যে তোঁয়ারে, হারুত মারুত, তোঁয়ারারে ভোট দিয়েরে ফাটাইর, তোঁয়ারারে গুনাহ গরিবার তৌফিক দিবো, মানা গইল্লে ইয়ান আর ন গইজ্জো, আঁরার জাতর নাম ডুবাই ন ফেলাইয়ো। ইতারা হদে তোঁয়ারার মান রক্ষা আঁরা গইজ্জুম, বেগ্গুনে ভোট দিয়ো, আঁরা ফাটাইতে লাইগ্যো যাইয়ুম, গুনাহ গরিবার শক্তি দঅক, একবার মানা গইল্লে অইবো, কেয়ামত অইবো দে গুনার মিক্কা চাইতাম ন। দুনুয়ার নাম অইলদে হারুত, মারুত। ফেরেস্তা অলে লই গেইয়ে, অ খোদা, এই দুনুয়া আঁরার লাই বিলে বড় পীর সাব। আল্লাহ হদে দুনুয়া না? হদে অয়। আর এতে মানুষজন তৈয়ার অই গেইয়ে। আল্লাহ হদে, উগ্গা ইসমে আজম লঅ, এই দোয়া ইবা ফরিয়েরে সকাল 8টার সমত আসমানত্তুন লামিবা জমিনত। বিকেল 4টা ফইজ্জন্ত বিচার আচার গরিবা, ন্যায় বিচার। 4টা বাদে দোয়া ইবা ফরি উডি দিবা। ইসমে আজম ফরি লামিবা, ফরিয়েরে উডিবা। বিচার আচার দুনিয়াত গরিবা, তাইবা দে আসমানত আইয়েরে। দোয়া ইবা হেলিকপ্টার, ইবা দি লামিবা উডিবা। তোঁয়ারারে যৌন শক্তি দান গরির। গুনাহ গরিবার মূল শক্তি যৌন শক্তি। মানা গরির চাইরগান। শিরিক ন গরিবা, অনর্থক হত্যা ন গরিবা। দোয়া ইবা ফরি উডালামা গরর হেলিকপ্টার, দোয়া ইবা কিয়রে শিখাই ন দিবা। শরাব ন হাইবা, হওয়ান। শিরিক ন গরিবা, অনর্থক হত্যা ন গরিবা, দোয়া ইবা কিয়রে শিখাই ন দিবা, শরাব ন হাইবা। দোয়া ফরি লামো, বিচার আচার গরো, আসরত তুলি দঅ। তাইবা এডে, বিচার এডে। চাই গুনাহ ইন ন গরিবা। তোঁয়ারারে যৌন শক্তি দিলাম কিন্তু। হদে হদে ইন হোয়া ফইত্তো ন, একবার হই দইয়ে, কেয়ামত অইলে চাইতাম ন। ফত্তিদিন বিচার আচার গরের, দেশর মাঝে নাম অই গেইয়ে, ঘুষ টুষ ছাড়া ন্যায় বিচার গরে দুয়া বিচারক হারুত মারুত। আরে বিশ্ব সুন্দরী মাইফোয়া উগ্গা, নাম অইলদে জোহরা। কি নাম? জোহরা, বিশ্ব সুন্দরী মাইফোয়া। ইবার জামাই গাঁজাটি, মদদি, শরাবি, টিঁয়া ফইসা ন হামায়, ডাহাতি গরে, বউরে মারে। এই জোহরা জামাইর বিরুদ্ধে নালিশ লই আইস্যে হারুত মারুতর আদালতত। আইয়েরে হদে, আঁর জামাই গাঁজা হায়, ডাহাতি গরে, আঁরে জুলুম গরে, আঁর খরচ ন দে, আঁই কেন গইজ্জুম? এই নালিশ যেত্তে জোহরায় দিয়্যে, বিচারপতি দুনুয়া। চোগর বাইল ফাতা ন লারের দে। হোঁশ হারাই ফেলাইয়্যে দে। হতন বাদে হদে, তুঁই যেইল্লা বিচার চঅ, এইল্লা বিচার গইজ্জুম, এহন যাই, ঝামেলা বেশি, মানুষজন বেশি, নীরব টাইমর মইধ্যে আইস্যো। জোহরা হদে, বেগ্গিন ইয়া ফারর, আঁরগান নীরব টাইম লাগের দে না, কিন্তু মহব্বত আলী না, মতলব আলী আনা ফল্লার। ঠিক কিনা? ডঁর গরি মাতো না। নীরব টাইমত গেইয়্যে। হ, তুঁই যেন্দিল্লা হঅ, এন্দিল্লা বিচার গইজ্জুম। তবে এক্কান শর্ত আঁরার মানন ফরিবো। কি? হদে আঁরা দোনোজনে তোঁয়ারে বিয়া গইত্তাম চাইদ্দে। জোহরা হদে, উগ্গা জ্বালায় মরির। এডে জামাই আরো দুয়া আবি নে? ইন কি হতা? তবে এক্কান শর্ত হইতে লাইগ্গো, আঁর জামাই তো উগ্গা আছে, ইবা থাহা অবস্থাত তোঁয়ারারে জামাই লইয়ুম কেনে? ইবারে হত্যা গরি দঅ, তো জামাই লইয়ুম। হদে ইয়ান তো মানা। যেদ্দুর দোষ হইয়্যো, এদ্দুর নয়, ইয়ান এক মাসত জেল অইত ফারে। হাডি ফেলন তো ইয়ান অনর্থক অইবো, অন্যায় অইবো। ইয়ান মানা, ইয়ান ফাইত্তাম ন। ইবা থাহা অবস্থাত তোঁয়ারারে জামাই লইয়ুম কেনে? তইলে এক্কান হাম গরো। তোঁয়ারা অইলা দে ইমানদার, আঁই অইলাম দে শিরিক গরিন্না, মূর্তি পূজা গরি। তো শিরিক গরইন্না অল ইমানদার অল বিয়া অইতো ন। তোঁয়ারা আইয়েরে এক্কানা ওই মূর্তিবো সইদা গরো। ইয়ান মানা, ফাইত্তাম ন। উন্দি ফিডা হাইয়ুম আবার। ও মা, জামাইও মাইত্তা ন, শিরিকও গইত্তা ন, তে বিয়া হন্ডে অইলে অইবো? এক্কান হাম গরো, আঁই তোঁয়ারার রাজি অই যাইয়ুম, যে দোয়া ফরি লামো আর উডো, ইবা আঁরেও শিকাই দো। ফার্স্ট লেডি হিসাবে আঁই এক্কান উডা লামা গইজ্জুম। হদ্দে ইবা মানা, ইবা তোরে শিকাই দিলি, আঁরা বই থন ফরিবো দে, তুই উডিবি দি। ঠিক কিনা? ডঁর গরি মাতো না, গুনা আঁরাত্তুন যাইবো। ইয়ানও ফাইত্তা ন, ইয়ানও ফাইত্তা ন, ইয়ানও হালি বিয়া গরি জানত দে না। এক্কান অইলে মানন ফরিবো। আঁই মদ হাই, শরাব হাই, আঁই শিরিক গরইন্না মাইয়াফোয়া, আঁর নাম জোহরা, ওই এক বোতল, এক গলস মদ অইলে হঅ। হদ্দে ইয়ানও মানা, একবারে ন অইলে তো বিয়া গরি ন ফারির, আর বিয়া ন গইল্লে তো ঘুম আইস্তো ন, ওর ঘুমা থন ফরিবো, হাজে আইচ্ছা এক গলস দি চঅ না। ইতারা ইয়ার আগদি হনোদিন আবুল বিড়ি হাইয়ে না? এ ফইল্লার দিন হাদ্দে এক গলস, মাথা আউট অই গিয়ে। মাথা আউট অই গিয়ে, আরে বাবা না বাবা। হদ্দে ইবা আঁর জামাই হত্যা গরো, হত্যা গরি ফেলাইয়ে। ওইবা আঁর মূর্তি সিজদা গরো, শিরিক গরি ফেলাইয়ে। দোয়াবা আঁরে শিকাই দো, দোয়া শিকাই ফেলাইয়ে। ও বেয়াগ্গিন তুলি ফেলালি, আঁরারে জামাই লসো না, এন হইতে ন হইতে দোয়া ফরি উডি গিয়ে, ইন লডর লডর গরের। ঠিক কিনা? ডঁর গরি মাতো না। ফেরেশতা অলরে আল্লায় ডাক দিয়ে, এই ফেরেশতার জাতিক্কায়, তোরা বড় কি হয়, মুসুরি গইজ্জিলি, গুনা গরিবার তৌফিক দিলে গুনা গইত্তি ন। এ তোরার বড় হুজুর অল দুলুঙে কেন গরের চা। ফেরেশতা বেয়াগ্গুন উইত্তিয়েরে উগ্গা জোয়াব দিয়ে, "هذا الذي كرمت علينا، آمنا وسلمنا، هذا الذي كرمت علينا." ওগো আল্লাহ, মানি লইলাম, বিশ্বাস গরি লইলাম, ইমান আনিলাম, আদমরে দাম বাড়াইয়ো কা, গুনা গরিবার তৌফিক দিলা, লাখ অইলে উগ্গা ভালা আছে, আঁরারে এক্কান তৌফিক দিয়ো, জাট্টিয়ে ধরা খাইলাম। ঠিক কিনা? ডঁর গরি মাতো না। মানুষ দুগ্গা অইলেও ভালা আছে না নাই? ইতারা তো বেয়াগ্গুন ধরা হাই গিয়ে। আল্লাহ। তইলে তোরা গিবত গল্লি কা? এহন আল্লায় দইজ্জে, তারা জোয়াব দের, তওবা গরের। قالوا سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আঁই আয়াত উগ্গা বাদ দি, ইবা এলমর বহসত আইবো দে, ইন আমলর বহস। ও খোদা, আঁরা ন জানিয়েরে, এলম নাই দেই, ইতারার গিবত ন অইলেও গিবতর মতো অই গেইয়ে, তোত্তুন শিকিয়েরে আজিয়া হইলাম, আজিয়া হই দে লেঙ্গে ফেঁসত বাইজ্জুম ঠার ন ফাই, আসলে তুই ইতারারে খলিফা বানর কা, ইয়ান তুই রহস্য জানস, আঁরা ন জানি সোয়াল গরি ফেলাই, আঁরা তওবা গরির, মাফ গরি দে। আল্লাহ হদ্দে, গিবতর ডিজাইন লইলি কা, ফার্স্ট ক্লাস খানা। তওবা গরর, সেকেন্ড ক্লাসত থাক। ফেরেশতা সেকেন্ড ক্লাসত আই গিয়ে। ইয়ার বাদে জিনর ঘটনা, আঁই লাম্বা গইত্তাম না, তো অইন্য জাগাত যা ফরিবো। জিনর ঘটনা। জিন অলরে আল্লায় বানাইয়ে, এলমও আছে, আমলও আছে। ইবিলিচ্চা 80,000 বছর এবাদত গইজ্জে, ক হাজার বছর? 14,000 বছর ফেরেশতারে ফন্না ফরাইয়ে। এলমত সেরা, আমলত সেরা। এই ইবিলিচ্চারে আল্লায় ফেরেশতারে হয় দে, ওবা আদমর মিক্কা সইদা গরো, ফেরেশতা অলে গরি ফেলাইয়ে। ওদে একবার বদনামি গরিয়েরে ফার্স্ট ক্লাস হারাই, সইদা ন গইল্লে হন ক্লাসত যাই গরি ফেলাই, গইজ্জে। ন গরে দে তারার বড় হুজুর, ইতার নাম কি? আবার হঅ। ইবিলিচ্চে ন গরে। আল্লাহ হয় দে, "ما منعك ألا تسجد إذ أمرتك." আঁই হইলাম সইদা গরিবাল্লাই, ন গরস কারে? ইতে যদি হইতো, ও খোদা, গরিবাল্লাই নাম ধরি হইয়্যে ফেরেশতারে, ইউন আঁর ছাত্র, আঁই এডে লজিং থাই দি, ইতারারে ফন্না ফরাই দি, প্রাইভেট ফরাই দি, আঁই ইতারার জাতি ন অইতো, আঁই জিনর বাপ, আঁর নাম তো ন ধরস, আঁরে হই দিয়ে আঁই ন বুঝি, এতল্লাই ন গরি দি, এন যদি হইতো, খোদার কসম, আল্লাহ ইতারে মাফ গইত্তো। হারামজাদা, ইতে হয় দে, আদমরে মেডি দি বানাইয়্যো, আঁরে আগুন দি বানাইয়্যো। মেডিত্তুন আগুন ভালা, আদমত্তুন আঁই ভালা। আদমে আঁরে গরিবো, আঁই কা গইত্তাম? যুক্তি লাগার। ঠিক কিনা? ডঁর গরি মাতো না। ইতে যদি হইতো, আঁর ছাত্র অলরে হইলে, ইতারা গইজ্জে তো, হুজুরর নাম তো ন ধরর, আঁই ন বুঝি দি, মাফ গইত্তো। দশা অইয়ে, হয় দে আঁই আদমত্তুন ভালা, আদমে আঁরে গরিবো দে। আল্লাহ হয় দে আল্লাহর হতা মানা ফরে দে, আল্লাহর হতার বিরুদ্ধে যুক্তিবাদীর হনো মুক্তি নাই। ঠিক কি না? ডঁর গরি মাতো না। পৃথিবীর বুকে আল্লাহর হতার বিরুদ্ধে সর্বপ্রথম যুক্তিবাদী ইবার নাম। ডঁর গরি, ডঁর গরি। ইয়া মুক্তি ফার না, মুক্তি ফার না। আল্লাহ জোয়াব দের, ফাখরুজ মিনহা, বাইর অ, বাইর অ, বাইর অ। ন বুঝত হতি, মাফ গরি দিতাম। এলম দিলাম, আমল দিলাম। তওবা গইল্লে আঁত্তু খুশি লাগে, তওবা হানে গইল্লে? তুই যুক্তি হা লাগালি, বাইর অ। হত্তুন বাইর অইবি রে? আসমানত্তুন, ফেরেশতার দলত্তুন, বেহেশতত্তুন বাইর অ। ফাইন্নাকা রাজিম। তোর উঅরে আঁর অভিশাপ, বাইর অ। ইতারাত্তে ভুল অইয়্যিল, তওবা গরি ফেলাইয়্যে। আল্লায় সেকেন্ড ক্লাসত রাইক্যে। ইতে তওবা ন গরে, ফার্স্ট ক্লাসত ফেল গরি দিয়্যে। ঠিক না? আইয়্যো 3 নম্বর, আদম আলাইহিস সালাম। আদম আলাইহিস সালামরে আল্লায় বানাইয়্যে, 120 হাত লাম্বা, বেহেশতত ফরি রইয়্যে, বউত দিন বাদে রুহ দিয়্যে, আদম থিয়াইয়্যে। 120 হাত লাম্বা, এনগরি চাইলে তেক্কা ফরি যাইবো, এদ্দুর লাম্বা। আদম আলাইহিস সালাম আল্লাহ হই দিয়ে দে, যিক্কা মনে চায় যাইবা, গাড়ি ভাড়া ন লাইবো, খেদমত লইবা, বেতন দিয়া ন ফরিবো, যিয়ান মনে চায় খাইবা, বিল দিয়া ফইত্তো ন, ন চিন্তা, ঢৌ ফুর্তি, গুরা বেহেশতত বেড়াও। আরেকদিন আদম আলাইহিস সালাম গালত আত দি বই রইয়্যে। আল্লাহ হয় দে, এত হানা, এত বেড়ানি, এত খেদমত, গালত কা আত দি বই রইয়্যো? ও খোদা, উদা খাইবাল্লাই আইস্যি দে নে। ও কিল্লাই আইস্যো দে? খোদা, খাইতে গেলে এক্কানা তেইল সিটা মারা ফরতো, হানা ভালা অইয়্যে, মিষ্টি অইয়্যে, গম মারা ফরতো। খোদা, একটা ফেরেশতা আছে, নইলে গম মারতো না। হদিন বেগ্গুন ন আহিল্লে। উগ্গা আঁর জাতি লাইবো। আল্লাহ হয় দে, হতা গুরর কা বউ তোয়ার দে ন। ঠিক না বেঠিক? ইয়া বিয়া গইত্তো লাইলে নোয়াল এক্কান দে না দে? ইয়ান শরমে দের দে না, শরমাইলে তুই গেইয়্যিস কা, ওই বাফর সুন্নত আদায় গরের দে। ঠিক না? আদমরে আল্লাহ হয় দে বউ তোয়ার দে ন? আল্লাহ হয় দে, আদম ঘুম দঅ, ঘুম দঅন নান তোঁয়ার হাম, তোঁয়ার বান্দা গর্ভে হাড্ডির মগজত্তুন তোঁয়ার জীবনসাথী বানাই দিয়ন নান আঁর হাম। ঠিক কি না? ডঁর গরি মাতো না। হতা বেশি লাম্বা, হতা বেশি লাম্বা। হযরত আদম আলাইহিস সালামরে আল্লাহ পাকে ফরমাদ্দে, তুঁই ঘুম দঅ। আদম ঘুম যার। ইবা কি ঘুম যঅন ফরেদ্দে যাদ্দে, না বউর লাই? ন মাতর কা? ও ভাই, বাফঅল, ভাইঅল, সবক লঅ। তুঁই উগ্গা মাইয়াফোয়া বিয়া গরিবা, ইবা আল্লাহ স্বাধীন বানাইয়্যে, তুঁই ন চিন্তা, আল্লাহর নামর উঅরে তুঁই ইবার অধীনে আইন্যো, মোহরানা দিয়েরে। ইবার হক আদায় গরা ফরিবো, মিলন গরিবা, এবাদত অইবো। তুঁই ঘুম নাই, হাম নাই, ফালতু গরি গরি জীবন শেষ গইত্তে লাইগ্যো। আর্জেন্টিনা, বেড়াজাল, এইন গরি গরি জীবন শেষ গরর, বউর হক আদায় গইত্তে ন। এই বউ তোঁয়ার বিরুদ্ধে নালিশ গরিবো আল্লাহর দরবারে। ঠিক কি না? ডঁর গরি মাতো না। স্বাস্থ্য ঠিক রাখো, তোঁয়ার ভবিষ্যৎ জীবন আছে। আদম আলাইহিস সালাম ঘুম গেইয়্যে, বেশি এক কপালে উডি বেড়াই ধরের। আল্লাহ হয় দে, হারে ধরর দে? ও খোদা, জীবনসাথী, বউ, বউ। মোহরানা দিয়্যো না, আবার লেঙ্গে ফেটত বাজার দঅ না খোদা। মঅনা খাইর, মঅনা বেড়াইর, মঅনা খেদমত লইর, মঅনা বউ ফাই, এর আবার আঁই মোহরানা হত্তুন? আল্লাহ হয় দে, মোহরানা দিয়া ফরিবো। আর না বউ ইবা হারাম। তুই বানাই দেখাইয়্যস কা? ন বানাতি। আঁই মোহরানা দি ন ফারি নিবি গুনে। আল্লাহ হয় দে, মোহরানা আঁই দেহাই দির। আখেরি জমানার পয়গাম্বর আইবো, যিবার উসিলায় আঁই দুনিয়া বানাই। তাজদারে মদিনা, সরদারে দো জাহাঁ, জিগর গোশে আমেনা, খাতামুল আম্বিয়া, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবার নামর উঅরে 20 বার দরুদ শরীফ ফরো। দরুদ শরীফ ফরিবা তুঁই, আঁই হাবিলনামাত লেখি দিম দে, মোহরানা আদায় অইয়্যে, বউ ইবা তোঁয়াল্লাই হালাল অইবো। আদমে হবার ফইজ্জে দে? কি ফইজ্জে দে? দরুদ শরীফ হন্নুয়া? বালাগাল উলা, সালাতুন ইয়া খোদার কসম, বাইহাকি শরীফ বাইর গরো, বেগ্গুনে ফরো, সাল্লাল্লাহু, সাল্লাল্লাহু, সাল্লাল্লাহু। 20 বার দরুদ শরীফ ফইজ্জে, মোহরানা আদায় অই গেইয়্যে, বউ লইয়েরে বেড়ার, যিক্কা মনে চায় যাইবা, যিয়ান মনে চায় খাইবা, নো চিন্তা, ঢৌ ফুর্তি। তবে এক্কান হতা, ওই গুন্দুমর ফল ন খাইয়্যো। এক্কান মানা গরি দি, এইয়ান ফরিক্কা। ঠিক না? গুন্দুমর ফল ন খাইয়্যো। ইতারা বেগ্গিন মফত খার, মফত বেড়ার, গন্দুমর ফল ইবা মানা দে ন হার। বেহেস্তত্তুন বেড়াইতে বেড়াইতে নিচর আসমানর উদ্দি আইস্যে জামাই বউ। ইবলিচ্চা নিচুত্তুন যাইতে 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 নিচুর আসমানর নিচে গেইয়্যে, আসমান ইয়ান চেয়ার কোচর আনার মতো। উইতারা ইবারে দেখের, ইবা ইতারারে দেখের। ইবলিচ্চা হয় দে, বা, আঁই কিল্লা ভুল গইল্লাম, উগ্গা সইদা তোঁয়ারে ন গইল্লাম, আঁরে যে হানত ধরি নিয়ালাই দিয়ে, আঁর দুক্কে কুঁড়ি মিডে ন হার, এডে হনো রোড ঘাট নাই, এডে হনো গাড়ি ঘোড়া নাই, এডে হনো কিচ্ছু নাই, জাহান্নামত ফইজ্জি আঁই, আঁর হষ্ট অয়, আঁই মরির, দুরুক গই, আঁই গাড়ি ভাড়া তোঁয়ারাত্তুন ন লই, তোঁয়ারাল্লাই ফেট ফরদ্দে চাইতাম আইস্যি দি, তোঁয়ারা আরাম আছো নি? ফাম দেদ্দে। ঠিক না বেঠিক? ডঁর গরি মাতো না। আরামে আছো নি? আদমে হয় দে আরামে আছি তো। তা হাওয়া দাওয়া? হয় বেগ্গিন রেডি। তো গন্দুমর ফল হঅ না? হয় দে এক্কান মানা। হয় দে আহা, আহা, আহা। ফেরেশতারে হদ্দে আল্লায়, আঁই উন্নিলাম। ফল ইবা হাইলে আরামত থাইত ফারিবা। ন হাইলে লামাই দিবো। লামাই দিলে কি হষ্ট ইন আঁই জানি, কুঁড়ে মিডে হাইতো ন। এতল্লাই আইস্যি দি, ইবা হাইলো। وقاسمهما إني لكما لمن الناصحين। আঁই আল্লার কসম গরি হইদ্দি, এডে আঁর হনো স্বার্থ নাই, গাড়ি ভাড়াও ন লই, আঁই দুক্ক হষ্টত আছি, এতল্লাই তোঁয়ারা আরামত থাইবাল্লাই ইবা হাই ফেলাইতে হইদ্দি। কসম গরি হদ্দে, বাটফারে কসম বেশ গরে, ঠিক কি না? ডঁর গরি মাতো না, মিথ্যা কসম। আদমে জোয়াব দিয়ে, হদ্দে উগ্গা সইদা ন গরর যে গর, আল্লায় ফেট ফরদ্দে, গন্দুমর ফল হাবার দে, লাথি হাইবার আগে বাইর অ। ইঁত মুখ ন ফায়। আইয়েরে ধইজ্জে দে মুফতি লাম্বা চুলরে। মুফতি লাম্বা চুলরে চিনো না? ন মাতর কো? মা হাওয়া। উদে বিয়া গরি বউ না দেইক্কো। বউ ইবারে মোবাইল দি দিবো, হনে ব্যবহার গরে চাইয়ো। লাম্বা চুলা মুফতি বড় মারাত্মক। ঠিক কি না? ডঁর গরি মাতো না। আইস্যে মা হাওয়ার হাঁছে। হদ্দে আঁই হষ্ট গরি আইস্যি, গাড়ি ভাড়া ন লই, তোঁয়ারাল্লাই ফেট ফরের, আঁই উগ্গা সইদা ন গরি যে হষ্টত ফইজ্জি, তোঁয়ারা গন্দুমর ফল ন হাইলে তে হষ্টত ফরিবা, ফেট ফরদ্দে আইস্যি দি। তোঁয়ার জামাইরে হইলাম, লাথি মারিবো হইয়্যে। বুড়োর হতা কুড়োর গু দাম ন দে। তুঁই এক্কানা বুঝাই হঅ না। ওই উগ্গা ফল হাইবাল্লাই, আরামে থাইবাল্লাই থাকো না। এহন মুফতি লাম্বা চুলা গেইয়্যে দে জামাইর হাঁছে। হদ্দে মুরব্বি ইবা কি হঅর এক্কানা উনো না। ও তুই কিল্লাই এডে গেইয়্যিস যে? ইতে তো আঁরে হইয়্যিল, আঁই লাথি মাইজ্জুম, তুই কিল্লাই এডে গেলি? কি হইয়্যে দে? হদ্দে গন্দুমর ফল হাইতো হদ্দে, আরামে থাইবাল্লাই, আনো লামাই দঅন ফরিবো। হদ্দে ইতে উগ্গা সইদা ন গরে, ইতে আঁরার ফক্কে হদ্দে না, হ কসম, হ কসমর বিশ্বাস আছে না বাটফার। তুই কিল্লাই ইন উনদ্দে? হদ্দে তুঁই গোস্সা কা, হতা উনো না। আল্লায় গাছ যিবা হইয়্যে, এই গাছত্তুন হাইতাম ন, এই জাতর গাছ আর উগ্গাত্তুন হাইয়্যে না। ইবা অইলদে লাম্বা চুলা মুফতির ফতোয়া। ঠিক কি না? ডঁর গরি মাতো না। ইন্দি ন হার, উন্দি হাদ্দে। ঠিক না? হয় আল্লায় গাছ যিবারে হাইয়্যে, ইবাত্তুন হাইতাম ন। এই জাতর গাছ আর উগ্গাত্তুন হাইয়্যে না। আল্লাহ, আদমে হদ্দে হা গই। এরে আমি গোস্সা গরি বউরে বকা দিয়ে, বউ যাইয়েরে আরামে থাইবার নিয়তে, নিয়ত ভালা। এই জাতর গাছ আর উগ্গাত্তুন মুকুল লইয়্যে দে। আইজো চাবো ন দে। অর্ডার। قلنا اهبطوا منها جميعا। বাইর অ, বাইর অ, বাইর অ। জামাই বউ দুনু, হার দোষে, জামাইর দোষে বউ না বউর দোষে জামাই? ন মাতর কো? বউর দোষে জামাই। বাইর গরি দের। বাইর গরি দের তো হন্ন, দুনুয়া যদি হত্তরে বাইর গইত্তো, জামাই উগ্গা ফিডে অইলেও দিতো, গোস্সা যাইতো। হডে লামাই দিয়ে কিয়া হইতো ন ফারে। আদমরে লামাই দে শ্রীলঙ্কার কলম্বোর ফাআরত। হডে? শ্রীলঙ্কার কলম্বোর ফাআর, এহনো ফাত্তরত আদমর কদম ইবা আছে। সরকারে গেলাস দি হেফাজত গরি রাইক্যে। হিন্দু অলে হয় দে রামচন্দ্রজির কদম, বুদ্ধ অলে হয় দে গৌতম বুদ্ধর কদম, ইহুদি, খ্রিস্টান, মুসলমান, বেগ্গুনে হয় দে বাবা আদমর কদম। ঠিক কি না? ডঁর গরি মাতো না। ইবা লাইম্যে দে শ্রীলঙ্কার কলম্বোর ফাআরত। মা হাওয়ারে হডে লামাই দিয়ে? হনো পোস্ট অফিস নাই, চিডি নাই, মোবাইল নাই, খবর নাই। মা হাওয়ারে হডে লামাই দিয়ে জামাই? জামাইয়ে 450 বছর ইন্দি বউ তোয়ার, উন্দি ভুলল্লাই আল্লার হাঁছে হাঁদের। হ বছর? হঅ না, 450 বছর হাঁদের। পৃথিবীর এন হনো জাগা নাই, বাবা আদমর চোগর ফানি ন ফরে, ভুলল্লাই হাঁদের দে। বউ তোয়ার, একবার হয় দে ফাইলে মাইজ্জুম, আরেকবার হয় দে আজার অইলেও মাইয়াফুয়া ভুল গইজ্জে দে এরি। হতাবাত্তারা অইলেও হইয়ুম, এডে গম মারিবাল্লাই তো কেনি। ঠিক না? 450 বছর। এর ভুতর 40 বার হজ গরিবাল্লাই গেইয়ে আদম আল্লার ঘরত হবার। বলে, সমুদ্র কেনে ফার অইল দে? সমুদ্র কেনে ফার অইয়ে? নৌকা নাই, সাম্মান নাই, মাঝি নাই, মানুষ নাই, ফার অইল কেনে? কেনে ইন আঁরাল্লাই। আঁরাল্লাই আটাই অইলো, আদমল্লাই ঠেঙ্গর তলে। ঠিক কিনা ডঁর গরি মাতো না? 40 নম্বরর হজ। আল্লার ঘর তোয়াফ গরের, রাইতর 3টা বাজে, আল্লার হাছে আত তুইল্যে তোয়াফ গরি। ও আল্লাহ, আইজকে 450 বছর হাঁদাইলা, বেহেস্তত্তুন নেয়ালাই দিলা, বউ হডে হবর গান ন জানি। ও আল্লাহ, কি ভুল গইল্যাম, আঁরে মাফ গরি দও, 450 বছর হাঁদাইলা। ও আল্লাহ, তুঁই আঁর দোয়া কবুল ন গইল্যা, তওবা কবুল ন গইল্যা, আজি এক্কান নুয়া নাম লইয়েরে দোয়া গরির। ও আল্লাহ, রহমতুল্লিল আলামিন, ইবার উছিলায় তুঁই আঁরে মাফ গরি দও। আল্লাহ হয় দে, তুই যত হাঁদর, আঁত্তে খুশি লাগে। আঁই এবাদতত্তুনও বন্দায় গুনা গরি হাঁদিলে খুশি বেশি অই। ঠিক কিনা ডঁর গরি মাতো না? আঁই মনুষ্য জাতি বানাই দি, হাঁদইন্যা জাতি বানাই দি। তোর তো হষ্ট অইলো, 450 বছর যেত্তে হাঁদর, আঁই ফেরেশতারে ডাইয়েরে দেহাই দি। তোরা হইলি হাডাহাডি মারামারি গরিবো, আজি আদমে কি গরে চা। তোরাত্তে তো ভুল নাই, তওবা নাই। ইতাত্তে ভুল আছে, এই তওবা গরের, হাঁদের দে চা। তোল্লা হষ্ট অইলো, আঁত্তে তো খুশি লাগের। 450 বছর হাঁদর দে আঁত্তে খুশি লাইগ্যে। আজি তোরে রহমতুল্লিল আলামিন ইবা হনে শিখাইয়ে দে? হোদা, খোদা, আঁই যেত্তে বেহেস্তত আছিলাম, একদিন লৌহ মাহফুজত বেড়াইতাম গেইলাম, এডে এক্কান ব্যানার দেইক্যিলাম, ব্যানারর এবারত, রেডিং দেইক্যিলাম, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর। আঁই ফুছার গইজ্জিলাম, ও আল্লাহ, লা ইলাহা ইল্লাল্লাহ ইয়ান তোঁয়ার নাম, মুহাম্মদ ইবা হন? হদে তুঁই আল্লাহ জোয়াব দিলা, লাউলাহু লামা খালাকতুকা, লাউলাহু লামা খালাকতুদ দুনিয়া, লাউলাহু লামা খালাকতুল জান্নাতা ওয়ান নার। ইবা হন ন চিনর দে না, ইবা ন অইলে আঁই বেহেস্ত দোজখ ন বানাইতাম, ইবা ন অইলে আঁই তোঁয়ারে ন বানাইতাম, ইবা ন অইলে আঁই দুনিয়া ন বানাইতাম। ইবার নাম রহমাতুল্লিল। তা আজিয়া রহমাতুল্লিল আলামিনর নাম লইয়ো, আঁর নাম আরহামুর রাহিমিন, আঁই আর তাইত ন ফারির। আদম, তোঁর তওবা কবুল গইল্যাম, আরাইয়ো দে বেহেস্ত দান গইল্যাম। আলহামদুলিল্লাহ ন হইবে? ডঁর গরি হঅ, ডঁর গরি হঅ, ডঁর গরি হঅ, আলহামদুলিল্লাহ। রাইতর 3টা 4টা বাজি যারগই, তওবা কবুল অইয়ে। বেহেস্ত আবার ফিরত ফার। আদমে দেরি ন গরে, ফজর ফাইট্টে আর হান-টান হাইলো। আসামির লাইন আত বাঁধিলো, রুকু গরি আধা হত, সইদা গরি দুয়া হত, দুই রাকাত নামাজ ফইজ্জে। আল্লাহ হদে নামাজ ইবা তাঁই ফরজ ন গরি ফাইলে হডে? হদে তুঁই ফরজ গরা ফরিবো না, আঁরে এক্কান অন্তর দিয়ো তো। হাঁদাইয়্যি দে 450 বছর, কোটি বছর হাঁদাইলে তোর হনে কিচ্ছু, তুঁই আজিয়া দয়া গরি যেত্তে আঁরে কবুল গইজ্জো, আঁই তোঁয়ার দরবারত হান-টান হাই দি। আসামির লাইন হাত বান্ধি দি, আধা হত দি দি, নাকে হত দি দি, আত্তাই ফরি দি, বডি বসি দি, আঁর সর্বসোজা, সর্ববাঁকার মালিক তুঁই। হাঁদাইয়্যো দে আঁরে হাঁদাইত ফইত্তে, দয়া গইজ্জো দে তুঁই। এতল্লাই তোঁয়ার দরবারত আঁই গোলাম। ঠিক কিনা ডঁর গরি মাতো না? আল্লাহ হদে ফইজ্জো দে তুঁই, চাই থাক। আঁই এই দুই রাকাতরে কবুল গরির, আঁই ফিরোজুজ্জামান আইর। আর নবী যেত্তে মেরাজত আইবো, 50 অক্ত ফরজ গইজ্জুম, 45 মাফ গরি দিয়ুম, ফাঁচ অক্ত রাইক্কুম, এডে তোঁয়ার দুই রাকাত ইয়ানো দিয়ুম। সুবহানাল্লাহ। ওই ফরজ আইস্যে দে আদমত্তুন, কবুল গইজ্জে দে আল্লাহ, এই ফরজত গলিবাল্লাই দুই রাকাইত্যে সুন্নতর গেইট অইল দে বিশ্বনবী মুহাম্মদত্তুন। ঠিক কিনা ডঁর গরি মাতো না? নমাজ ফরিয়েরে, ইন হতাবাত্রা শেষ গরনর বাদে আদমে হদে আজিয়া লক্ষণ ভালা দেহা যার, আজিয়া মনে হয় তোয়াইলে বউ ফাইয়ুম ফন লার। হ বছর বাদে? ন মাতর কো? 450 বছর বাদে আজিয়া এক্কান বউ ফাইয়ুম ফন লার। এত্তুন গেইয়্যে দে আরফাতর ময়দানত, এডে উগ্গা রহমতর ফাআর আছে। আরফাতর ময়দানত রহমতর ফাআর। এডে যাইয়েরে ফাআরর উঅরে আদম থিয়াইয়্যে। এক তো ফাআর, আবার আদম। 100 বিশাল লাম্বা। এনগরি থিয়াইয়্যে। ইয়ার বাদে চাইরোমিক্কা চার। বউরে হনে দেহা যার নি। দেহে দে 3 মাইল দূরে, 3 কিলোমিটার দূরে, চুল তুলি দিয়ে মাইয়াফোয়া উগ্গা হারে তোয়ার। তা হারে তোয়াইবো, দুনিয়াত তো আর কেয়াই নাই। ইবা জামাই তোয়ার, ইবা বউ তোয়ার দে। আদমর দিকে ডাক, আদমর ডাক ইবা মাইকর আবাজত্তুন ছোড অইবো না বড় অইবো? ইবা আঁরার ঠেনঠেন আলী আদম না। আদমে ডাক দিয়ে, ও আমার হাওয়া, ও আমার জীবন সাথী, আঁরে আর ন হাঁদাইস। তুই যদি আঁর জীবন সাথী অইস দে অয়, আঁর আওয়াজ শুনিয়েরে আওয়াজর মিক্কা দুঁরি আইয়ো, আঁরে 450 বছর হাঁদাইতে লাইগ্যো, তুঁই হডে আইয়ো। আওয়াজ শুনিয়েরে মা হাওয়া গুলির মতো ইক্কা দুঁর দিয়ে, আদম ফাআরত্তুন লামিয়েরে দুঁর দিয়ে। জামাই বউ চিনের, বউয়ে জামাই চিনের। এহতালে জাগা ইয়ানর নাম আরফা অইয়ে, আরফা মানে পরিচিতি। ঠিক কি না? ডঁর গরি মাতো না। আরফা মানে পরিচিতি। এহন ধইজ্জে দে জামাইয়ে বউরে, বউয়ে ধইজ্জে দে জামাইরে, আজি যাই বুলিয়েরে। ঠিক কি না? আদইল্যে ধন ফাইলে বলে তলে তলে চায়, আফুইত্যে ফুত ফাইলে বলে ডাকি ডাকি চায়। এরি ন দের। যাইয়েরে মুজদালিফাত গেইয়ে, এডে যাইয়েরে জামাই বউ মিলন অইয়ে। মুজদালিফা মানে অইলদে মিলন। এডে মিলন অইয়ে। ইয়ার বাদে দরি দরিয়েরে মক্কা শরীফর ফুবদি গেইয়ে। এক ফাআরত আদম বইস্যে, আরেক ফাআরত মা হাওয়া বইস্যে। জীবন 450 বছর হডে লাম্মিলি, কেন গইজ্জিলি, ইবা হডে লাম্মি, এই গফ ইন মারিবেল্লাই দুই ফাআরত বইস্যে। আদম সফিউল্লাহ যে ফাআরত বইস্যে, ফাআর ইবার নাম সাফা ফাআর অইয়ে, সফিউল্লাহত্তুন সাফা। মারআতুন মহিলা যে ফাআরত বইস্যে, ফাআর ইবার নাম মারওয়া অইয়ে। ঠিক কি না? ডঁর গরি মাতো না। সাফা মারওয়া অইয়ে। আদমে ফুছার গরের, তোঁয়ারে হন্নে লামাই দিয়ে দে? হয় দে, আঁরে জিদ্দে লামাই দিয়ে দে। জাদ্দাতুন মানি নানি, জাদ্দাতুন মানি দাদি। আঁরা বাফর তরফদি গেলে মা হাওয়া ইবা দাদি অইবো, মার তরফদি গেলে ইবা নানি অইবো। হারন দুনিয়ার নারী ফুরুষ বেগ্গুনর ফইল্লার মা অইলদে হাওয়া। ঠিক কি না? ডঁর গরি মাতো না। বাফর তরফদি গেলে ইবা দাদি, মার তরফদি গেলে নানি। হয় দে আঁরে জিদ্দে লামাই দিয়ে দে। জাদ্দাতুন মানি নানি, দাদি। হইতে হইতে জিদ্দে অই গেইয়ে দে। তো কেন গরি চল্লিলে? হয় দে আঁই হত্তুন চলির দে, আল্লায় চালাইয়ে দে। ঠিক না বেঠিক? ডঁর গরি মাতো। এহন আল্লাহ পাকে ফুছার গরের, ألم أنهكما عن تلكما الشجرة وأقل لكما إن الشيطان لكما عدو مبين. ও আদম হাওয়া, গুন্দুমর ফল হাইবেল্লা মানা গইজ্জিলাম, শয়তানর হতা ন ধরিবেল্লা হইলাম, হতা ধইল্লা কা, গুন্দুমর ফল হাইলা কা? ইয়ান আল্লায় ফুছার গইজ্জে। তে আদমে হইত্তো, ও খোদা, মানা গইজ্জো ঠিক, ন হাইবেল্লা হইয়ো, তবে হাইবার তৌফিক তো তুঁই দিয়ো। ইয়ান হইত্তো, হতা সইত্য অইতো, আল্লাহ তো গোস্সা উইট্টো। এতল্লা ইয়ান ন হই, হয় দে মানা গইজ্জিলাম, হাইলি কা? আদম আর দের ন গরে, সাথে সাথে ফরো। قالا ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ভুল অই গেইয়ে, ধরি দিয়নর বাদে দেরি ন গরে, সাথে সাথে তওবা। আল্লাহ পাকে হয় দে বউ দিলাম, বেহেশত দিলাম, পৃথিবীর 80,000 সৃষ্টি জগতর মধ্যে তোমাকে প্রাধান্যতা দান গরিলাম, এবাদতর কারণে ন, ভুল গরিয়েরে তওবার কারণে। ঠিক না বেঠিক? জোর গরি মাতো না। আঁর বাফ অলে, ভাই অলে, বেগ্গুনে হঅ, আঁরাত্তে ভুল আছে না নাই? জানতে অজান্তে, ইচ্ছায় অনিচ্ছায়, প্রকাশ্যে গোপনে গুনাহ আছে না নাই? তই আঁর হাছে লজ্জিত ন অইয়ো, নরম ন অইয়ো, আল্লার দরবারত তওবা গরো। কোটি এবাদত গরিবা, আল্লাহ খুশি, ইয়াত্তুন বেশি খুশি গুনাহ অই যনর বাদে বেডে হাঁদি দিলে আল্লাহ খুশি বেশি। ঠিক কি না? ডঁর গরি মাতো না। হাঁদিবেল্লাই, আল্লার দরবারত হাঁদিবেল্লাই হন হন রাজি আছো? ও আল্লাহ, আঁরারে কবুল গরি লও। আল্লাহ, আঁরারে কবুল গরি লও। আঁর আব্বুরে হায়াত দান গরো। আল্লামা আব্দুল হক সেলিম সাহেবরে হায়াত দান গরো। এই বয়সর মাইয়াফুয়া মরতফুয়া বেগ্গুনরে হায়াত দান গরো। আঁরারে উজ্জ্বল হায়াত দান গরি দও। আমিন, আমিন। উঠতে বসতে চলতে ফিরতে ডানে বামে ইল্লাল্লাহ। হালিয়া কিয়ামতর ময়দানত বিশ্বনবীরে মইধ্যেদি রাখি আঁরারে গোল গরি বইবেল্লা আল্লায় তৌফিক দান গরক। বিশ্বনবীর হাতে নাস্তা গরিবেল্লাই আল্লায় আঁরারে তৌফিক দান গরক। নবীর কদমে কদমে বেহেশত যাইবেল্লাই আঁরারে তৌফিক দান গরক। এই আমিন হইয়েরে আত তুল, আল্লাহ কবুল গরক, আল্লাহ কবুল গরক, আমিন, আমিন। আর হতা লম্বা গইত্তাম ন, বেশি লম্বা হতা। ওই 11 সোয়াল বেতাই যারগই। ইন জোয়াব হাজিয়ে দি ফেলাইলে, আইদ্দে বছর আঁরা দর দিতো ন। থাকো। হষ্ট লাগের না অনরাত্তে? আইদ্দে বছর ফইজ্জন্ত এডে বইবেল্লাই আঁরারে আল্লাহ হায়াত দান গরক। এক্কান কিচ্ছা হুনো। ঈসা নবীর যুগত, ঈসা আলাইহিস সালাম পয়গাম্বর, এই যুগত উগ্গা হাজার কোটি টিঁয়ার মালিক। হাজার কোটি টিঁয়া। হারাফল্লা হইলে বউত টিঁয়া চান্দা দে, ভালাল্লা হইলে এক্কানও ন দে। দেশত্তে অইলে ইবার নাম দিয়ে দে মালউন। কি নাম দিয়ে দে? মালউন। ঈসা নবী জিহাদল্লাই ডাক দিয়ে, হাজার হাজার মানুষ জিহাদত যাইবো। গরিবর ফোয়া উগ্গা হঅদে, আঁইও জিহাদত যাইয়ুম। খরচও নাই, তলোয়ারও নাই। আইস্যে দে মালউনর হাঁছে। ও ভাই, তোরে হাজার কোটি টিঁয়া আল্লায় দিয়ে, বউত টাকা চাঁদা দর, ভালা হামত বলে কিছু ন দর, মাইনষে মালউন তলউন ডাহের, আঁই জিহাদত যাইয়ুম, নবীয়ে ডাক দিয়ে, আঁই যাইয়ুম, আঁল্লাই কিছু খরচর টিঁয়া, এক্কান তলোয়ার দঅ না। মলউইন্যা হঅদে, আঁই জিহাদও ন বুঝি, সওয়াবও ন বুঝি, বাইর অ, লাথি হাবি। বেচারা ফেরেশান অই বাইর গিয়ে। হদ্দুর যঅনর বাদে উইতার মনর মাইধ্যে চিন্তা আইস্যে। অইলাম ফোয়া, অইলাম জোয়ান, বুড়ো অইলাম, মরি যা ফরিবো। টিঁয়া ফইসা বেগ্গুন বাআরে খরচ গরির, জিহাদ তো আঁই গইত্তাম ন, তে গরিবো, আঁই সওয়াব ফাইতাম। আঁর টিঁয়া ইয়ল কুঁরে হার, রাকিয়েরে মরা ফরিবো, আঁই ইতারে লাথি ক্যা মাইত্তাম হইলাম, আঁই কিল্লাম। যে ন বুঝে মনে মনে, তারে বুঝাইত ফারে হনে? তে ডাক দিয়ে, ও ভাই, ইক্কা আইয়ো আবার। দুঁরি আইস্যে। কি হইলে রে? হঅদে জিহাদত যাইতাম চাইর, খরচ নাই, তলোয়ার নাই। হঅদে আঁই হতা খেয়াল গরি ন ফারি, তোঁয়ারে আঁই শক্ত হই ফেলাই, মাফ গরি দিয়ো। ধরো তলোয়ার ইয়ান আঁই নিজস্ব বানাই দি, নিজর দেহরক্ষী বানাই দি, কোটি টিঁয়া দাম। আঁই আঁরে আল্লার হাওয়ালা গইল্লাম, আঁই মরি যাইয়ুম ফান লার, বুড়া মানুষ, আঁর টিঁয়া ফইসা হনে হাইবো হইত ন ফারি। আঁই আঁরে আল্লার হাওয়ালা গইল্লাম, আঁর নিজস্ব তরবারি ইয়ান তোঁয়ারে দিলাম। এই টিঁয়ার গাট্টি ইবা লই যঅ, এডে যা খরচ অয় খরচ গরিবা, বাঁচিলে ইন আঁরে ন দিয়ো, বাড়িত খরচ গইজ্জো। ইবা খুশি অইয়েরে যার। সাম্মদি আইয়ের দে ঈসা নবী, উগ্গা 70 বছরর বুজুর্গ লইয়েরে, ওলি লইয়েরে। ইবা সালাম গইজ্জে আঁসি আঁসি। কি ওডা, এই তলোয়ার হডে ফালি, কোটি টিঁয়া দাম, আবার আঁসত দের? হঅদে আঁই অমুকর হাঁছে গেইলাম মালউন, আঁরে লাথি মারিবো হইয়ে, ফরে আল্লায় দয়া গইজ্জে, আঁরে লই গিয়ে নিজর ব্যবহারর তলোয়ার দি ফেলাইয়ে, টিঁয়ার গাট্টি দিয়ে। খরচ যা অইবো, আরগুন বাড়িত রাইকতাম হইয়ে। ঈসা নবী আল্লার হাঁছে দোয়া গইজ্জে, ও আল্লাহ, হেদায়েতর মালিক তো তুঁই, ইতে আছিল মালউন, আজিয়া দ্বীনল্লাই খরচ গইল্লো, এত টিঁয়ার বস্তা দিয়ে, মওলা তার দানরে কবুল গরো। ও আল্লাহ, ইতার হায়াত বলে তোঁয়ার হাঁছে হাওয়ালা গইজ্জে, তুঁই ইতার ইমানরে কবুল গরো। নবীর দোয়া কবুল অই গিয়ে, ওহি নাজেল অর। অবা ঈসা নবী, তুঁই সাক্ষী থাকো, তার ইমানরে কবুল গইজ্জি, তার দানরে কবুল গইজ্জি। ওহি ইয়ান আইয়নর বাদে উঁয়ারা আছে দে দ্বীনদার 70 বছরর ইবারে হইয়ে। হঅদে ইতে বলে দান গইজ্জে, আঁই আল্লার হাঁছে কবুলল্লাই দোয়া গইজ্জি, ওহি আইয়ের দে ইতার দান কবুল অইয়ে। নেককার ইবা মুখ ফেরেশান অইয়ে, ন মাতের। ইয়ার বাদে ইবা তলোয়ার লই যারগই, ঈসা নবী নেককার ইবা লইয়েরে আইয়ের। ইতে দোতলাত থাইয়েরে দেইক্যে, মলউইন্যা। জীবন টিঁয়া বাটফারর লই জীবন কাট্টি, আজিয়া ফয়গম্বর আইয়ের আঁর গাঁডেদি, উগ্গা আল্লার ওলি লইয়েরে আইয়ের, আঁই দোতলাত ক্যা বই থাইকতাম, আঁই গাছর ওত ধরিয়েরে যাইয়েরে চাইয়ুম, আল্লার নবী দে চাইয়ুম, আল্লার ওলি দে চাইয়ুম, ইতারা আঁরে ন দেহক, আঁই মহব্বতে চাইয়ুম, আজিয়া মরি না হালিয়া মরি। গাছর ওত ধরি যাইয়েরে এনগরি চাই রইয়ে। ঈসা নবী এদ্দে আল্লার ওলি ইন্দি যার। আল্লায় ওহি নাজেল গইজ্জে। অবা ঈসা নবী থিয়া অ। আঁরে মহব্বত গরের, হায়াতরে আঁর হাঁছে দিয়ে, আঁর মহব্বতে তুঁই নবীরে মহব্বত গরের। তোঁয়ার মহব্বতে ওলিরে মহব্বত গরের। উগ্গা মানুষ ওত ধরি রইয়ে, তোঁয়ারে চার। ইবার চানিরে আঁই কবুল গইজ্জি। ইবার দানরে আঁই কবুল গইজ্জি। হায়াতরে আঁরে দিয়ে দে আঁই কবুল গইজ্জি। তুঁই থিয়া অ, এক্কানা মন দি চঅ। ঈসা নবী ইন ন জানে। উইবা চার। এন আবার ওহি নাজেল অইয়ে। অবা ঈসা নবী, এই মানুষ ইবা মারা গেলে আঁই ইবারে বেহেস্ত দান গইজ্জুম। যে বেহেস্তত তুঁই থাইবা, এর ভুতরে ইবারে জাগা দিয়ুম আঁই। ওহি ইয়ান ঈসা নবীয়ে নেককাররে হইয়ে। হঅদে হন্দি বলে লুকিয়েরে আঁরারে চার, আল্লার মহব্বতে আঁরে চার, আঁর মহব্বতে তোঁয়ারে চার, চানি ইয়ান বলে আল্লায় কবুল গইজ্জে, ইতে বলে মইল্লে বলে আল্লায় বেহেস্ত দিবো, আঁই যিয়ানত থাকি ইয়ানত দিবো। নেককার ইবা হঅদে অনর ওহি ইন বাদ দঅন। জীবন টিঁয়া এবাদত গইল্লাম দে ওহি ন আইয়ে না? ওই তলোয়ার এক্কান দিলে আইয়ে দে না? টিঁয়া হট্টা দিলে আইয়ে দে না? ইতে বেহেস্তত গেলে আঁই যাইতাম ন। ওহি নাজেল অইয়ে আবার। অবা ঈসা নবী, মলউইন্যার নাম মারহুম, রহমত প্রাপ্ত। ইতার নাম আছিল মারহুম, রহমত প্রাপ্ত। ইতার নাম মালউন। ইতে যে জাহান্নামত যাইতো, আর ইতে যাইবো। ইতে যে বেহেস্তত যাইতো, ইয়ান সহ ইতে ফাইবো। আঁর হাঁছে বেশি এবাদত ন লাগে, অন্তর ভাঙ্গা লাগে। ঠিক কি না? ডঁর গরি মাতো না। ইতে জীবন টিঁয়া মলউনগিরি গইল্লো, অন্তর ভাঙ্গি আল্লারে মানি লইয়ে। উইতে এবাদত এবাদত গরি আল্লার ফায়সালা ন মানে। নিজে বেহেস্ত বঅর দিন্না রেকর্ড মনে গরে, হারামজাদা বেহেস্তত যাইতো ন, জাহান্নামত, ইবা বেহেস্তত যাইবো। ও ভাই অল, আল্লায় টিঁয়া দিলে, ভাইগ্য ভালা অইলে কে টিঁয়া দিয়েরও বেহেস্ত ফায়, কে এলম দিয়েরও ন ফায়, ইবলিছত্তে এলম আছে, কে এবাদত দিয়েরও ন ফায়, 80 বছর, 80,000 বছর এবাদত গইজ্জে, উগ্গা বাঘর বাইচ্চা আছে না?